조용한 상황에서 눈치 없이 튀어나오는 재채기 한 방. 재채기 한 번에 10만여 개의 침방울이 최대 수십 킬로미터의 속도로 튀어나간다고 하니 억지로 참다가 그 압력으로 갈비뼈나 디스크에 손상이 가는 경우도 있다. 그런데 하루 12,000번의 재채기를 하는 소녀가 있다. You have no idea. I'm constant. 바로 미국 텍사스주에 사는 케이틀린 스론리가 그 주인공이다. 케이틀린은 한 달에 20번 정도 재채기를 하는데 한 번 할 때마다 그 횟수가 엄청나다. 분당 약 20회, 때로는 수십 초에 12회 정도 나오는 재채기는 하루에 약 12,000회 정도 된다. And it just gets. 초기에는 단순 감기 증상 정도로 생각해왔지만 점점 상태는 악화되었고 통제불능 상태가 되었다. 재채기를 멈추기 위해 6명의 의사를 만나보았지만 그 누구도 원인을 알아낼 수 없었다. 의사들은 알레르기나 바이러스가 아닐까라는 추측만 할 뿐이었다. 케이틀린은 쉴 새 없이 터져나오는 재채기 때문에 학교 생활도 제대로 할 수 없고 좋아하는 클라리넷 연주도 할 수가 없다. 재채기의 강한 압력 때문에 배가 아프고 다리에도 힘이 없다. 음식도 거의 먹을 수 없는 그녀는 감기약을 먹거나 비틀즈 음악을 들으면 잠시 동안이지만 재채기를 멈출 수 있다. 재채기는 그녀가 잠든 동안에만 멈춘다. 하지만 케이틀린은 꿈속에서도 재채기를 하기 때문에 때로는 내 몸을 떠나고 싶다고 말하기도 했다. 여전히 끊임없는 재채기에 고통받고 있는 소녀는 어떤 방법이든 좋으니 재채기를 멈출 수 있기를 희망한다. 이런 케이틀린의 증상을 본 한 의사는 소녀가 일종의 틱을 앓고 있는 것으로 추정된다고 소견을 내놓았다. 틱이란 아이들이 특별한 이유 없이 자신도 모르게 얼굴이나 목, 어깨, 몸통 등의 신체 일부분을 아주 빠르게 반복적으로 움직이거나 이상한 소리를 내는 것을 말한다.